މިހާރު މިހުރީ ކުއްޖަކު ނަމާދަށް އަރާ. އިނގޭ؟ ފަހަތަށް ނުޖެހޭތި، ހަމަ ހުރި ތަނުގަ ހުންނާނެ. ނަމާދަށް ހުންނައިރު އޭނާގެ ފައި މިހާރު އެހުރީ ކިހިނެއްތޯ؟ ވީ ޝޭޕަށްތޯ ހުންނަން ޖެހޭނީ؟ އޭނާ ހުރީ ޤިބްލަ ކުރިމަތިލާގެން ފައި ހުންނަން ޖެހޭނީ ހަށިގަނޑުގެ މި ކޮނޑާ، މި ކޮނޑާ ދޭތެރެ މި ސީދާވާ މިންވަރަށް ފައި ކުޑަކޮށް ދުރުކޮށްލާ މިހެން ބަހައްޓާ. ބަލަ، މިހެން، މިގޮތަށް ސީދާ ކޮށްލާ. ސީދާ ކޮށްލީ ކިހާ ވަރަކަށްތޯ؟ މިހާރު އޭނާގެ ފައި ހުރީ ސީދަލަ. ވީއެއް ކޮޅަށް ހެންތޯ ހުރީ؟ މިހެންތޯ ހުރީ؟ އޭނާގެ ފައިވެސް ހުރީ ޤިބްލަޔަށް. މީ ނަމާދަށް ހުންނައިރު އޭނާ ފުރަތަމަ ހުއްޓެން ޖެހޭ ހަރަކާތް. އެހެންނޫންތޯ؟ ނަމާދަށް ހުންނައިރު އޭނާ ފުރަތަމަ ހަރަކާތަކީ އެއީ ނަމާދުގެ ސަފުގަ ސީދަލަށް ހުރުން. ދެން ސަފު. ސަފު ސީދާ ކުރާނީ އިނގިލިތަކުގެ ކުރިންތޯ؟ ސަފު ސީދާ ކުރާނީ އިނގިލިތަކުގެ ފަހަތުންތޯ؟ މީ ފުންނާބުގެ ފަހަތުންތޯ؟ ބޭފުޅުންނޭ، އިނގިލިތަކުގެ ކުރިން ސީދާ ކޮށްފިއްޔާ އެކީމެން ތިބޭނީ އެކި ވަރަށް. އެހެންނޫންތޯ؟ އެކަމަކު ފުންނާބުން ސީދާ ކޮށްފިއްޔާ ހުރިހާ އެންމެން ތިބޭނީ އެއްވަރަށް. އެހެންވީމާ، ފުންނާބުން ސަފު ސީދާ ކުރަނީ. ސަފު ސީދާ ކުރަނީ ފުންނާބުން، ފުންނާބުން ސީދާ ނުކޮށްފިއްޔާ ހުރިހާ އެންމެން އެކި މީހުން ތިބޭނީ އެކި ވަރަށް. އެހެންވީމަ، އަޅުގަނޑުމެން ނަމާދަށް ފެށުމުގެ ކުރިން ފުރަތަމަ ކީކޭތޯ؟ ދެން މިހާރު އޭނާ އެނގޭނެ، މިހާރު އޭނާ ކުރަނީ ކޮން ނަމާދެއްކަން. އެހެންނޫންތޯ؟ ކޮން ނަމާދެއްކަން. ދެން ފިރިހެނަކު ވެއްޖިއްޔާ، ޤަމަތްދޭން ޖަމާޢަތުގަ ވެއްޖިއްޔާ، އެހެންނޫންތޯ؟ ބަންގި ގޮވާނަ ޤަމަތްދޭން. މިހާރު ނަމާދަށް އެބައިތަން ނިމިފަ މިހާރު މިހުރީ ނަމާދަށް ފަށަން ވެގެން އަރާ. އިނގޭތޯ؟ އެހެންވީމަ ފުރަތަމަ އައްލާހު އަކްބަރު އޭނާގެ ނިޔަތް ހުންނާނެ މިހާރު ގަނެފަ، އޭނާ އެނގޭނެ މިހާރު އޭނާ ހުރީ ނަމާދަށްކަން. އޭނާ ވެއްޖިއްޔާ މިހާރު ވިސްނަނީ ތިމަންނަ އައްލާހު އަކްބަރު ކިޔާ މި ނިޔަތް ގަންނަނީ މެންދުރު ނަމާދަށް. އެއީ ބޭކާރު ވާހަކަ. އެއީ ހަމަ ސީދާ އޭނާ ނަމާދުން އިތުރަށް ބޭކާރުވެގެން ޝައްކުތައް އުފެދިގެން ދާނެ. މިހާރު އޭނާ އެނގޭނެ މިހާރު ކޮން މެންދުރު ނަމާދު މިހާރު ނިޔަތް ގަނެފަ. އޭނަ މި ނިޔަތް ގަނެގެންނޭ ހުރީ މެންދުރު ނަމާދުކަން ކުރަނީ. އަހާނެ މެންދުރު ނަމާދުން ތި ކުރަނީ. އެން، އޭނަ މިހާރު ނިޔަތް ގަނެފަ. އޭނާގެ ނިޔަތް އެބައޮތްކަން އެބަ އެނގޭ. އޭނާ ނޫނެކޭ ބުނެފިއްޔާ އެބަ އެނގޭ. އޭނާ އަދި މެންދުރު ނަމާދުގެ ނިޔަތަކު ނޫންކަން ހުރީ. ދެން މި ނަމާދަށް ފަށާފަ، އައްލާހު އަކްބަރު ކިޔާފަ، އައްލާހު ކިޔާފަ މިހެން އަތް ހިއްލާލާނެ، އަތް ހިއްލާލަނީ ކޮނޑާ ހިސާބަށް. މިހުރީ އަތް ޖެހިފަ ރީތި ކޮނޑާ ހިސާބަށް ހިއްލާލާ. އައްލާ، ސީދަލަށް އަތް މި ބަހައްޓަނީ. ސީދަލަށް ބަހައްޓަނީ މިގޮތަށް. ސީދަލަށް އަތް. ސީދަލަށް. އައްލާ، ބަލަ. އަތް ސީދަލަށް ހުރީ ދޯ؟ އަތް ސީދަލަށް އިނގިލިތައް ޖެހިފަ ހުރީ ކޮނޑާ ހިސާބަށް އަތް ހިއްލިފަ. އެއަށްވުރެވެސް މައްޗެއް ނޫން. އަޅުގަނޑުމެން އަތް ހިއްލަނީ ކިހިނެއްތޯ ސުވާލު ކޮށްލަމީ. ދޯ؟ ނޯ. ސީދަލަށް އަތް ހިއްލަން ވާނީ އިނގިލިތައް ފިއްތާފަ. އައްލާހު އަކްބަރު ކިޔާފަ އޭނާގެ ހަށަން ބަންނަނީ ވާތް މަތީގަ ކަނާތް. ވާތް މަތީގަ ކަނާތް ބާއްވާ. ކޮންތާކު ބާއްވަނީ؟ على صدره. މީނީ ޞަދުރު. މީ ޞަދުރު. މީ ޞަދުރު. ދެން ކޮބާ؟ މިގޮތަށް ބޭއްވިޔަކަސް، މިގޮތަށް ބޭއްވިޔަކަސް، މިގޮތަށް ބޭއްވިޔަކަސް މައްސަލައެއް ނުވަންނެ. ނަމާދު ފެށުނީ ކޮން ހަރަކާތަކުން؟ އައްލާހު އަކްބަރު ކިޔާ. ނަމާދަށް ހުންނައިރު އޭނާގެ ބެލުން ތިރިކުރަނީ ކޮންތާކަށްތޯ؟ ސަޖިދަ، ސަޖިދަ ޖަހާ ތަނަށް. ސަޖިދަ ޖަހާ ތަނަށް. ކުރިމަތީގަ ކަޢުބާ ހުރެއްޖިއްޔާ މެނުވީ. ކަޢުބާ ކުރިމަތީގަ ހުރި މީހާ ކަޢުބާ ދިމާއަށް ބެލުން ސުންނަތީ. ކުރިމަތީގަ އެކަމަކު އޭނާ ދޭތެރޭގަ ހުރަސް ހުރެގެން ނުވާނެ މީހުން ކުރިތި ކަނޑަންޏަކާ ނޫން. އަޅުގަނޑަށް ފެންނާނެ ކަޢުބާ ކައިރީގަ އިމާމު މީހާ ނަމާދު ކުރާ. ކަޢުބާ ދިމާ ބަލަހައްޓާ ހުންނާނެ. މީހުން ބުނާނެ ކީއްވެގެން އޭނާ ބަލަހައްޓާގެން. އެ ކަޢުބާ ކުރިމަތީގަ ފެންނަން ހުންނަ މީހާ. އިނގޭތޯ؟ ކަޢުބަތުﷲ ގެފުޅު ކުރިމަތީގަ ފެންނަން ހުންނަ މީހާ ބަލާނީ ކޮންތާކަށްތޯ؟ ކަޢުބާ ދިމާލަށް. އެނޫން މީހާ ބަލާނީ އޭނާ ސަޖިދަ ޖަހަމުންދާ، ސަޖިދަ ޖަހާ ތަނަށް. ސަޖިދަ ޖަހާ ތަނަށް އޭނާ ބަލާނީ. އެހެންވީމަ އޭނާ ހަށަން ބަނދެފަ ފުރަތަމަ ކިޔާނީ ދުޢާއުލް އިސްތިފްތާޙް. ނަމާދަށް ފަށާ ދުޢާ، ނަމާދު ހުޅުވާލާ ދުޢާ. ކޮބާތޯ؟ اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. اللهم نقني من الخطايا كما نقيت الثوب الأبيض من الدنس. އިނގޭތޯ؟ އޭނާ މި ދުޢާ މި ކިޔަނީ. މީގެ އެކި އެކި ޢިބާރާތްތައް އެބަހުރި އައިއްސަ. ވައްޖަހްތު ކިޔަކަސް މައްސަލައެއް ނެތް. اللهم باعد بيني وبين خطاياي ކިޔަކަސް މައްސަލައެއް ނެތް. އެންމެ ޞައްޙަ ރިވާޔަތަކީ، اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. اللهم نقني من الخطايا كما ينقى الثوب الأبيض من الدنس. اللهم اغسلني من الخطايا من الماء والثلج والبرد. މީ އެންމެ ޞައްޙަ ރިވާޔަތަކީ. މައްސަލައެއް ނުވެންނެތް މި ހިސާބުން ކިޔަކަސް. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެހެންވިޔާ އޭތި ދޫކޮށްލާނަން. އެހެންވިޔާ ބަލާ އަޅުގަނޑުމެން މި ނަމާދުގަ އޭނާ ހަށަން ބަނދެފަ ހުރި ޕޮޒިޝަން. މި ހިސާބަކު ނޫން. އިނގޭތޯ؟ فوق صدره ނޫން، على صدره މި. އިނގޭތޯ؟ މީ އޭނާ ހަށަން ބަންނަ ހިސާބަކީ. މީ އެންމެ ޞައްޙަ ރިވާޔަތް. މީ އެންމެ ޞައްޙަ ރިވާޔަތް، ވާއިލް ބުން ޙުޖުރުގެ ރިވާޔަތް. ދެން އަޅުގަނޑުމެން ކިޔާނީ، أعوذ بالله من الشيطان الرجيم. އެހެންނޫންތޯ؟ بسم الله الرحمن الرحيم، ސޫރަތުލް ފާތިޙާ. އެހެންނޫންތޯ؟ ސޫރަތުލް ފާތިޙާ ކިޔާފަ، އެއަށްފަހު އޭނާ ފަސޭހަވެގެންވާ މިންވަރަކަށް އެހެން ސޫރަތެއް މި ކިޔަވަނީ. އިމާމު މީހާޔާ އެކު އާމީން ކިޔުން. އިމާމު މީހާގެ އާމީންނާ މަލާއިކަތުން އާމީންނާ ކިޔާނެ އެއްވަރަށްތޯ؟ ނޫން. އިމާމު މީހާއަށްވުރެ ކުޑަތަންކޮޅެއް ލަހުން މަލާއިކަތުން ވެސް ކިޔާނެ. އެ އިމާމު މީހާއަށްވުރެ އަވަހެއް ނުވާނެ. އިމާމު މީހާއަށްވުރެ ކުޑަތަންކޮޅެއް ލަސްވިޔަސް ލަސްވާނެ. މި މަލާއިކަތުންގެ އާމީންނާ މައުމޫންގެ އާމީންނާ ދިމާވެއްޖެ ހުރިހާ އެންމެންގެ ފާފަ އެބަ ފުހެވިގެން ދޭ. އެހެންވީމަ ޤިޔާމުގަ ހުންނަ ގޮތް ވަރަށް ސާފުވެއްޖެ. ފައިވެސް ސީދަލަށް. އެހެންނޫންތޯ؟ ވާތް މަތީގަ ކަނާތް ބަހައްޓައިގެން ސަޖިދާގެ މައުޟިޢަށް އޭނާ ބަލަމުން ދަނީ. ދެން އޭނާ ދާނީ ރުކޫޢަށް. އެހެންނޫންތޯ؟ އައްލާހު އަކްބަރު ކިޔާފަ ރުކޫޢަށް ދާއިރު މީ އަތް ހިއްލަން ޖެހޭ ދެވަނަ މަޤާމު. ފުރަތަމަ މަޤާމުގަ އަތް ހިއްލީ ކޮންތާކު؟ ފުރަތަމަ ހަށަމަށް އަތް ހިއްލީ. އެހެންވީމަ ދެވަނަ ފަހަރަށް އަތް ހިއްލާ. އައްލާހު އަކްބަރު. އަތް ހިއްލާފަ ދެން ދަނީ ރުކޫޢަށް. ރުކޫޢަށް ދޭ. މަޑުމަޑުން ދާތި އިނގޭ. ރުކޫޢަށް ދާއިރު އޭނާގެ ބުރަކަށި މިކޮޅަށް އެނބުރިލަމާ ދޯ. ސައިޑުން ފެންނަ ގޮތަށް ދޯ. ކުޑަކޮށް ސައިޑަށް ޖެހިލާ. ފެންނަ ގޮތަށް އިނގޭ. މަޑުމަޑުން އިންޝާﷲ ނުވެ ވެއްޓޭނެ އިނގޭ. ބުރަކަށި. ބުރަކަށި މިތަނުން މި ސީދާ ކޮށްލަނީ. ކޮބާ؟ މާޝާﷲ. ވަރަށް ސީދާ ވެއްޖެ އިނގޭ. ބުރަކަށި ސީދާ ކޮށްފަ ދެން މި ބަލަނީ ކޮންތާކަށްތޯ މިހާރު؟ މިހާރު ދެން ބަލާނީ އިނގިލީގެ ކޮޅަށް. ރުކޫޢުގަ އޮންނައިރު ބަލަނީ ކޮންތާކަށްތޯ؟ އިނގިލީގެ ކޮޅަށް. އޭނާ ބުރަކަށި އޮންނަނީ ސީދަލަށް ދޯ. ދިސް ފިއްތާނެ ތަނަށް. ދިސް ފިއްތާނެ. ތިރިކޮށްލަ، ތިރިކޮށްލަ. ބޯ ސިއްލާ. ޔެސް. އިނގޭ؟ ބުރަކަށި ސީދާކޮށްފަ، އަތުގަ އިނގިލިތައް ކިހިނެއްތޯ ހުރީ؟ ކަކުލުގަ ޖައްސާފަ ދޯ؟ ވަށާލާފަ. ރުކޫޢުގަ އޮވެގެން އޭނާ ކިޔަނީ ކީކޭތޯ؟ سبحان ربي العظيم، سبحان ربي. ފިރިހެނެއް އަންހެނެއް ތަފާތު އޮތްތަ އަދި މިހާ ހިސާބަށް އައިރު؟ ނެތް. އެއްވެސް ފިރިހެނެއް އަންހެނެއް ތަފާތެއް ނެތް. އިނގޭތޯ؟ އަޑުއަހާ ތިބޭފުޅުން. ފައިގެ އިނގިލިތަކުގެ ކޮޅަށް ބަލަނީ سبحان ربي العظيم، سبوح قدوس رب الملائكة والروح ކިޔަކަސް މައްސަލައެއް ނުވެ ނެތް. އެ ހިސާބުން އޭނާ ތެދުވަނީ سمع الله لمن حمده. އަނެއްކާވެސް ތިންވަނަ މައުޟިޢު އަތް ހިއްލަން ޖެހޭ. އަތް ފިއްތާ، އިނގިލިތައް ފިއްތާ. سمع الله لمن حمده. ދެން އަނެއްކާވެސް ބަލަނީ ކޮންތާކަށް؟ ސަޖިދަ ޖަހާ ތަނަށް. އެހެންނޫންތޯ؟ އެފަރާތަށް އެނބުރޭ. ދެން އަތް ތިރިކޮށްލަނީ. އެހެންނޫންތޯ؟ ހަށަމަދުގަ ވާހަކަ އަޅުގަނޑު ނުކިޔާނަން، ޚިލާފު މައްސަލައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރިން ހުންނެވި ގޮތަށް ރުޖޫޢަވިއޭ ރިވާޔަތްތަކުގަ އައިސް އެބަހުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުކޫޢުން ތެދުވެފަ، ކުރިން ހުންނެވި ގޮތަށް ރުޖޫޢަވިއޭ. އެ ރިވާޔަތް ޝަރަޙަ ކުރައްވާ ޢިލްމުވެރިން އެބަހުރި. އޭގެ ޝަރަޙަ ކޮށްދެއްވާފަ، އެކަލޭގެފާނު ކުރިން ހުންނެވި ގޮތަކީ ހަށަން ބަނދެގެންނޭ، ހަށަން ބަނީވީއޭ. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަތް ތިރިކޮށްލެއްވި ކަމަށްވެސް އެބަހުރި ފެނިފަ. އެ އަތް ތިރިކުރުން ކުރާ ގޮތަށް އަޅުގަނޑު މި ކިޔާދެނީ. سمع الله لمن حمده ކިޔާފަ އެއްޗެއް ކިޔުން ސުންނަތްތޯ؟ ربنا ولك الحمد، ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه. މި ދުޢާ އަޅުގަނޑު ޖެހޭނެ ދުޢާތައް ދަސްކުރަން. ދެން މިހާރު ކިތައް ފަހަރު އަތް ހިއްލިއްޖެ؟ سمع الله لمن حمده، الله أكبر ކީ، އެހެންނޫންތޯ؟ سمع الله لمن حمده ކީ، އެހެންނޫންތޯ؟ ދެން ސަޖިދަށް ދާނެ، ސަޖިދަށް ދާއިރު އަތް ހިއްލާނެތޯ؟ ސަޖިދަށް ދާއިރަކު އަތެއް ނުހިއްލާ. الله أكبر ކިޔާފަ ސަޖިދަ. މިހާރު އެހެރީ ފައި ސީދަލަކަށް ނޫންތޯ؟ ބަރާބަރު. ސަޖިދައަށް ދޭ. الله أكبر ކިޔާފަ ސަޖިދައަށް ދަނީ. ކިތައް ގުނަވަން މައްޗަށްތޯ ސަޖިދަ ޖަހަނީ؟ ހަތެއް. ނިއްކުރި، ނޭފަތް، ހަމަ އެގޮތަށް ދެއަތްތިލައިގަ އޮންނާނީ ކޮނޑާ ހިސާބުގަ. ދެއަތްތިލަ ފިތިފަ، ބައްލަވައްޗޭ، ފެނޭތޯ އެބަ ހުރިހާ ބޭފުޅުންނަށް. ދެއަތްތިލަ ފިތިފަ، ކޮނޑާ ހިސާބުގަ އަތްތިލަ އޮންނާނެ. އަތުގަ މި މަޑުފުށް ޖެހޭނެތޯ؟ އަތްދަނޑީގަ ނުޖެހޭނެ. ދެން ވަރަށް މުހިއްމު ތަނެއް. މި ފައި. ކޮބާ، ތެދުވެލާބަލަ. ތެދުވެލާފަ އަނެއް ފަރާތުން އެނބުރިފަ ތި ސަޖިދަ ޖަހާބަލަ. މި ފަރާތުން މައްސަލައެއް ނުވަތަ ވަރަށް ދަރުމަ ލިބޭނެ ކަމެއް. ބަޔަކަށް ނަމާދު ކުރަން ދަސްކޮށްދިނުމަކީ ވަރަށް ސަވާބު ހުރި ކަމެއް. ސަޖިދަ ޖަހާ. އެހެންނޫންތޯ؟ ކުޑަކޮށް ކުރިއަށް އަދި ޖެހިލާ. މި ކުޑަކޮށް ސަޖިދަ ބޯ ކުރިއަށް ޖައްސާލަ، ބޯ. ބަލަ، މިތަން މިއިނީ ސީދަލަކަށް ނޫންތޯ؟ މި ފައިގެ މިތަން. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން އަންހެނުން ތިބެނީ ހީވަނީ އެއްކަލަ ބޯކިބަރެއް ޖަހާފަ ތިބޭ. އެގޮތަކަށް ނޫން ތިބެން ޖެހޭނީ. ދޯ؟ ބޯކިބަރެއް ޖަހާފަ ތިބޭހެނެއް ނޫން ތިބެން ޖެހޭނީ. އެހެންނޫންތޯ؟ އޭނާގެ އައުރަ ނިވާ ކުރާނީ އޭނާގެ ހެދުމުން. އޭނާގެ ހެދުމުން އޭނާ އައުރަ ނިވާ ކޮށްދޭނެ. އަޅުގަނޑުމެން ނުޖެހޭ މިތަނާ މިތަނާ މިހެން ޖައްސާފަ ތިބޭކަށް. އެގޮތަކަށް ނެތް އަންހެނުންނަކަށް. ހަމަ ރީތިކޮށް މިތަން ސީދާވާ ގޮތަށް ކުރިއަށް ޖެހިފަ، ކޮނޑާ ހިސާބުގަ އަތްތިލަ ބާނި ފައިތިލަ ފިއްތާ. ދެން މި ފަޔަށް ބައްލަވާ. މި ފައި ދުރު ކުރެއްވި ކަމަކަށް ސާބިތެއް ނޫން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، ތިމަން ކަމަނާ އެއްރެއެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮބާތޯ މިހެން އަތްކާތަމުން ގެންދިޔައީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފައިންޕުޅުގަ ތިމަން ކަމަނާގެ އަތް ޖެހުނު. އެކަލޭގެފާނު އޮންނެވި ސަޖިދާގައި ނަމާދުގަ އެކަލޭގެފާނުގެ ފައިންޕުޅު އޮތީ މިގޮތަށް ޖެހިފައޭ ތިމަން ކަމަނާ އަތްލިއިރުގަ. ވަރަށް ސާފު. އެކަމަނާ އަތްލާފަ މި ވިދާޅުވަނީ. އެކަމަނާ އަތްލާފަ ވިދާޅުވަނީ އެކަލޭގެފާނުގެ ފައިންޕުޅު އޮތީ ޖެހިފައޭ، އިނގިލިތަކުގެ ކުރި ޖެހިފައޭ އޮތީ، ދެފައި އޮތީ ފިއްތާފައޭ. ސަޖިދާގަ އޮންނެވި ސާފު އެކަމަނާ ކިޔާދެއްވާފި އަތްލާފަ، ބަލާފައެއް ނޫން. އަތްލާފަ މި ވިދާޅުވަނީ ތިމަން ކަމަނާ އަތްލިއިރު ފައިންޕުޅު ޖެހިފައޭ އޮތީ. ސަޖިދާގަ އޮތީ. އެހެން އަޅުގަނޑުމެން ނަމާދު ކުރާ ކިހިނެއްތޯ ފައި ސުވާލު ކޮށްލާތި މިހެންތޯ؟ ފައި ހިއްލިފަތޯ ދޯ؟ އެހެންވިއްޔާ މި ފައިގެ އިނގިލިތަކުގެ ކުރި ޖެހިފަ މިއޮތީ. ސަޖިދާގަ އޮންނައިރު ކުޑަކޮށް ކުރިއަށް ބޯ ޖައްސާލާފަ ފައި މިތަން ސީދާވާވަރަށް. އެހެންވީމަ އަޅުގަނޑުމެން އަންހެނުން މިސާލަކަށް މިހެން އޮވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، މީ ރަނގަޅު މައުޟޫއެއް ނޫން. ކުރިއަށް ޖެހިފަ މި އޮންނަނީ. އެހެންވިއްޔާ ޖަހާފަ އޮންނަ ބޯކިބަލެއް އޮންނަހެން އޮތުމަށް އަންހެނުންނަކަށް ނުވަންނެ. އިނގޭތޯ؟ އަންހެނުންނަކަށް ނުވަންނެ. އެހެންވިއްޔާ ސަޖިދައިން ތެދުވި. އައްލާހު އަކްބަރު އަނެއްކާވެސް މި ކިޔަނީ. އެހެންނޫންތޯ؟ ކިޔާފަ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅު. މީ ކިހިނެއް އިނުމެއް؟ އިފްތިރާޝަށް އިނުން ދޯ؟ އިފްތިރާޝަށް އިނުން. އިފްތިރާޝަށް އިންނައިރު އެ އިންނަނީ ކިހިނެއްތޯ؟ މި ފައި މި އިންނަނީ މިހާރު ފިރާޝާއަކަށް ވެފަ، ވާހަކައަކީ އިށީންނަ ގޮނޑިއަކަށް ވެފަ. ފައިގެ މަތީގަ އިންނަނީ އަދި ކަނާތު ފައިގެ އިނގިލިތަކުގެ ކުރި ކިހިނެއްތޯ؟ ބިންމަތީގަ ޖެހި. ވަރަށް ރަނގަޅު މާޝާﷲ. އިނގޭ؟ އަދި އަނެއް ފަރާތުން ހުރި ދައްކާލަމާ ކޮންތާކުތޯ އަތް ބާއްވާފަ އިން. އަނެއް ފަރާތުން. މަޑުން އުޅެތި އިނގޭ. ހަމަ އެގޮތަށް އިނދެ. އަތް ބާއްވާފަ އޮތީ ކޮންތާކުތޯ؟ އިނގިލިތައް ސީދާކޮށްފަ. އަތް އޮތީ މިހެން ބެންޑުކޮށްފަ، މިތަނުގަ މިހެން ބާއްވާފައެއް ނުވެއްނު. އެހެންނޫންތޯ؟ އިނގިލިތައް ސީދާކޮށްފަ، ފައިގެ ފަލަމަސްގަނޑުގެ މަތީގަ ބާއްވަނީ އަތް. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑުމެން މިހާރު ދެން ދެ ސަޖިދަވެސް ކުރާނެ އެއްގޮތަކަށް. އެހެންނޫންތޯ؟ އައްތަޙިއްޔާތަށް އިންނާނީ ކިހިނެއްތޯ؟ ކިހިނެއްތޯ އައްތަޙިއްޔާތަށް އިންނާނީ؟ އައްތަޙިއްޔާތަށް އިންނަ ގޮތް ދައްކާ މިހާރު ދެ ރަކުޢަތް ނަމާދަކުން ސަލާމް ދޭން މިހާރު ނޫޅެން. އިފްތިރާޝަށްތޯ އިންނާނީ، ތަވައްރުކަށްތޯ އިންނާނީ؟ އިފްތިރާޝަށް އިންނާނީ. މިހާރު އައްތަޙިއްޔާތަށް އިންނާއިރު ފުރަތަމަ އިނގިލި ހަދާލަ މިހެން. ވަރަށް ރަނގަޅު. ދެން ހުރި ދެ އިނގިލި ލައްޕާލަ ބޮޑަށް. ދައްކާލަ ހުރިހާ އެންމެންނަށް މިހެން އިނގިލި. ވަރަށް ރަނގަޅު. އިނގިލި ސީދާކޮށްފަ ފައިގެ ފަލަމަސްގަނޑު މަތީގަ މި ބާއިންދަނީ. އެހެންނޫންތޯ؟ އައްތަޙިއްޔާތަށް އިންނައިރު ސަޖިދަ ޖަހާ މައުޟިޢަށް ބަލަމުން، އިނގިއްޔަށް ބަލަމުން. އެއްކަލަ އިނގިލި ހަރަކާތް ކުރާ ކޮންމެ ގޮތުން އިނގިއްޔަށް އިޝާރާތް ކޮށްލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައްލަވާލެއްވީ އިނގިއްޔަށް. އިނގިއްޔަށް ހަރަކާތް ކުރާ ވަގުތު އިނގިއްޔަށް ބަލަމުން، ސަޖިދަ ޖަހާ ތަނަށް ބަލަމުން އަޅުގަނޑުމެން މި ނަމާދު ކުރަމުން ދަނީ. ވަރަށް ރަނގަޅު. ދެން ހިނގާ މިބޭފުޅުން ދައްކާނަން ކިހިނެއްތޯ ތަވައްރުކަށް އިންނަނީ. ދެން އަޅުގަނޑު ސަލާމް ދޭން ހިނގާ މިފަހަރު. ސަލާމް ދޭއިރު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ކިޔާފަ އަޅުގަނޑުމެން އަތް ރީތިކޮށްލަނީ. އަތް ބަންޑުން ޖަހާނެތޯ؟ ނޯ. އަތް ބަންޑުން ޖެހުމެއް ނުވެއްނެ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ކިޔާފަ ބޯ އަނބުރާލާ. އަޅުގަނޑުމެން ބޯ އަނބުރާ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އަންހެނުންނަކަށް މި އިސްތިރިކޮށްފަ ޖެހުމެއް ނެތް، އިސްތިރި ކުރުމެއް ނެތް. އިސްތިރި ކުރާ އެއްޗެއް ނޫން، ރުލެއް ނާރާނެ. އިނގޭތޯ؟ ދެން މި ތަވައްރުކަށް އިންނަ ގޮތް ހުރިހާ ބޭފުޅުންނަށް ދައްކާ، އަނެއް ފަރާތަށް އެނބުރިލާފަ. ތަވައްރުކަށް އިންނަ ގޮތް. ތެދުވެ. ވަރަށް ރަނގަޅު. ހުރިހާ ބޭފުޅުން. ތަވައްރުކަށް އިންނަ ގޮތް ކިޔައިދޭނެ މި އުޅެނީ. ތަވައްރުކަށް އިންނަ ގޮތަކީ މި ފަރާތަށް އެނބުރި. އިށީނދެ. އިށީނދެ. މި ދޭތެރެއިން ފައި މި ނެރެނީ. އެހެން ނޫންތޯ؟ މި ދޭތެރެއިން ފައި ނެރެފަ، ބިންމަތީގަ މި އިށީންނަ މިހެން. ޔެސް. ދެން މި ފައިގެ އިނގިލިތަކުގެ ކުރި މި ޖެއްސީ. ދެއްތޯ؟ މީ ތަވައްރުކަށް އިންނަ ގޮތަކީ. އޭގެ މާނައަކީ ހަތަރުވަނަ ރަކުޢަތުން ސަލާމް ދޭން މި އުޅެނީ. އެހެން ނޫންތޯ މިހާރު؟ ހަތަރުވަނަ ރަކުޢަތުގަ އިންނާނީ މިގޮތަށް ތަވައްރުކަށް އިނުން. މީ ސުންނަތް ވެގެންވާ ގޮތަކީ އިނގިލިތަކުގެ ކުރި ޖައްސާފަ މި ފައި ނެރިގެން އެ ދޭތެރެއިން އިނުން. ސާފު ފެނޭތޯ؟ ދެން އަޅުގަނޑު ދެއްކީ ޖަލްސާ ކުރުމުގެ ވާހަކަ. އަނެއް ފަރާތަށް އެނބުރި. އެހެންވީމަ، މިހާރު ދެވަނަ ރަކުޢަތުގެ ސަޖިދައިން ތެދުވަންވީ. ފުރަތަމަ ރަކުޢަތުގެ ސަޖިދައިން، ދެވަނަ ސަޖިދައިން ތެދުވަންވީ. ސަޖިދަ ޖަހާފަ ތެދުވަންވީ. އިނގޭ؟ ސަޖިދަ ޖަހާ. އައްލާހު އަކްބަރު. ތެދުވެފަ. ތެދުވެފަ. މަޑުކޮށްލާ. ކުޑަކުޑަ ވަގުތުކޮޅަކު މި މަޑުކޮށްލަނީ. ދޯ؟ މަޑުކޮށްލާ އަނެއްކާ މި އަތް އަޅާފަ ދެން ތެދުވަނީ. އެއީ ޖަލްސާ ކުރާ ވަގުތަކީ. ސާފުވެއްޖެތޯ؟ ސަޖިދައިން ތެދުވެލާފަ މަޑުކޮށްލަނީ، މަޑުކޮށްލާފަ ދެން އަތް އަޅާފަ މި ތެދުވަނީ. އެއީ ޖަލްސާ ކުރުމަށް. އަދި ފަރު ދައްކާ ޖަލްސާ ކުރާ ވަރު. އައްލާހު އަކްބަރު. ދެވަނަ ރަކުޢަތަށް ތެދުވާނެ އިނގޭ. އައްލާހު އަކްބަރު. މަޑުކޮށްލާ. ދެން ތެދުވާ. އެއީ ޖަލްސާ ކުރުމަކީ. ދެއްތޯ؟ އެއީ ޖަލްސާ. ލައްބަ. ޖަލްސާ ކުރާ ގޮތަކީ. އިނގޭތޯ؟ އެހެންވީމާ މީ އަޅުގަނޑުމެން މީ ނަމާދެއް މި ކުރާ ގޮތަކީ. އަންހެނެއް ފިރިހެނެއް ތަފާތެއް ނެތް. އެބައޮތްތޯ ތަފާތު؟ ހުސްއެކަނި ހެދުމުގަ ހުރި އަންހެނުންނާ ފިރިހެނުންނާ ތަފާތު. ޒިކުރުތައް ވެސް އެއްގޮތް. އެހެން ނޫންތޯ؟ ތިބޭ ތިބުމުގަ ވެސް އެއްގޮތް. އަޅުގަނޑު އެއްވެސް ބައެއް އުނިކޮށްލެވިއްޖެތޯ؟ ނިމުނީ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاك الله خيرا. އިނގޭ؟ ނަމާދުގެ ރަކުޢަތެއް އަދާ ކުރާގޮތް އަޅުގަނޑުމެންނަށް އެ އެނގިގެން ދިޔައީ. ދެން އޮތީ އަޅުގަނޑުމެން ތިންވަނަ ރަކުޢަތަށް ތެދުވާއިރު. ތިންވަނަ ރަކުޢަތަށް ތެދުވާއިރު އަނެއްކާވެސް އަތް ހިއްލާލާނެ. އެހެން ނޫންތޯ؟ އެއީ މި އަތް ހިއްލަން ޖެހޭ ހަތަރުވަނަ މަޤާމު. ހުރިހާ ބޭފުޅުންނަށް މިހާރު ނަމާދެއް ކުރާ ގޮތް ވަރަށް ސާފުކޮށް ފެނިއްޖެ.